నెల్లూరు జిల్లా పోలీస్ అదనపు ఎస్పీ శరత్ బాబు గన్మ్యాన్ నాగేంద్ర చేతిలో AK-47 గన్ మిస్ఫైర్ అయింది. పక్కనే ఉన్న జీప్ డ్రైవర్ రమేష్ ఛాతీలోకి బుల్లెట్ దూసుకుపోవడంతో అతన్ని కిమ్స్ ఆసుపత్రికి తరలించారు. ఛాతీలో నుంచి బుల్లెట్ తీస్తున్న క్రమంలో రమేష్ కోమాలోకి వెళ్లారు. చికిత్స చేస్తుండగానే మృతి చెందాడు. రాత్రి 10 గంటల ప్రాంతంలో పోలీస్ వాహనంలో ఎస్పీ కార్యాలయం వద్ద ఈ ఘటన జరిగింది. రమేష్ మృతదేహాన్ని మార్చురీకి తరలించారు. గన్మెన్ నాగేంద్ర చేతిలో గన్ ఎందుకు మిస్ఫైర్ అయిందో పోలీసులు దర్యాప్తు చేస్తున్నారు. మృతి విషయం తెలుసుకున్న రమేష్ కుటుంబ సభ్యులు ఆసుపత్రికి చేరుకుని కన్నీరు మున్నీరయ్యారు. ఆఫీస్ దగ్గరికి వెళ్ళి ఆఫీస్ దిగి లోపలికి వెళ్దామని ప్రయత్నం చేసే టైంలో గన్మెన్ యొక్క వెపన్ మిస్ఫైర్ అయింది. అది డ్రైవర్కి బుల్లెట్లు తగిలాయి. మాకు ఆ సమయంలో ఆ సౌండ్ రావడం, ప్యానిక్ అయిపోయి సౌండ్ చెవులు దిమ్ములెత్తడం, ఏం జరిగింది అర్థం కాలేదు. 1 నిమిషంలో అంత సెకండ్స్లో జరిగింది. అది మిస్ఫైర్ ఎలా జరిగింది అనేది దానికోసం తెలుస్తుంది. రమేష్ ఎప్పటి నుంచి ఇటీవల వచ్చాడు.